사람들이 코골이와 수면무호흡 때문에 병원에 가게 되면 양압기를 많이 처방하죠. 근데 보시다시피 이렇게 생긴 모습과 이런 거추장스러운 이런 장치들 때문에 사용하기를 되게 심란해 합니다. 저는 지금까지 20여 년 동안 이 구강장치 한 분야를 해왔기 때문에 이 구강장치가 얼마나 효과가 있고 안전한지를, 그리고 편리한지를 잘 알고 있습니다. 안타깝게도 양압기에 대한 자료는 많이 있지만 구강장치에 대한 자료는 그닥 많지 않은 게 사실이고, 또 대부분의 자료들이 수면무호흡증, 심각한 또는 심한 무호흡증에는 양압기밖에 답이 없다라고 하는 그런 자료들이 많습니다. 하지만 제가 지금까지 경험과 사례로 봐서는 양압기 없이도 90% 이상 구강장치로 가능하다라고 하는 게 지금까지의 제 결론입니다. 사람들은 불안하죠. 말은 그렇게 하지만 이거 효과 없으면 어떡하지? 라고 하는 걱정들을 할 수밖에 없는데요. 그래서 제가 이거 어떻게 하면 좋을까 라고 고민하다가 그런 생각을 했습니다. 자, 이 구강장치를 했는데 기대하는 효과가 안 나온다. 그러면 다음에는 사실 양압기거든요. 우리가 거꾸로 돼서 어렵고 힘든 거 하고 안 되면 그 다음 단계로 가는 게 아니고 좀 편하고 간단하고 쉬운 걸 하면서 그래도 안 되면 좀 더 어려운 걸 해야 되는데, 이게 거꾸로 돼서 그게 문제죠. 그래서 컨셉이 저희는 그렇습니다. 일단 이 구강장치, 베개, 저희가 하고 있는 그런 수술이나 양압기를 쓰지 않고 하는 솔루션들이 있습니다. 그런 솔루션들을 다 했는데 안 된다. 이걸로는 아무래도 한계가 있습니다 하는 경우라면, 그때는 저희가 이 양압기를 그냥 드리도록 하겠습니다. 그게 오늘의 결론입니다. 이걸로 도저히 안 되면 양압기를 드리겠습니다. 컨셉이 양압기를 쓰다가 못 써서 이걸로 오는 게 아니고, 이거를 썼지만 효과가 없다. 그런 경우라면 양압기로 가는 수밖에 없겠죠. 그럴 경우에 제가 그냥 양압기를 드리는 겁니다. 임대가 아니고요. 그냥 드립니다. 그렇게 보면 어떻게 손해볼 일은 없지 않을까요? 양압기에 대한 어떤 자료, 이런 데이터들을 보고 선택을 하는데 쓰기는 힘들어. 저걸 인공호흡기를 매일 쓰고 잔다는 건 정말 힘든 일이야 라고 생각이 들면 다른 대안을 찾을 수 있어야 되는데, 그 대안은 바로 이 구강장치가 대안입니다. 이거를 바꿔서 양압기를 쓰기 전에 이걸로 충분한 효과를 볼 수 있다면 굳이 이 양압기를 쓰지 않아도 되겠죠. 그래서 저희가 그런 걸 만들었습니다. 구강장치로 안 되면 양압기를 드리겠습니다.